ทุ่งเรดิโอ อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด สถานีวิทยุชุมชนคนต้นน้ำ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุชุมชนเพื่อการศึกษา อาร์ เรดิโอ เน็ตเวิร์ก อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุในเครือข่ายทุกๆ สถานี ตลอดจนวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอนญาติโยม ขอถวายการต้อนรับและเจริญปอนต้อนรับพระมหาเถระครูบาอาจ๋ารย์ ญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ ในขณะนี้หน้าจอเฟซบุ๊กก็ขอถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ก็กราบถวายความเคารพหลวงป้อนะครับ เจริญปอนต้อนรับคุณโยมอัญชลี คำกิติ ก่ำลังเข้ามาฮับชมตางเฟซบุ๊ก ส่วนปี้น้องตางสถานีวิทยุก็เจริญปอนยามเจ๊าทุกท่านเน่อ วันนี้ขอสุมาอภัยเข้ารายการล่าจ๊า เนื่องจากขัดข้องทางเทคนิค เพราะว่าเป๋นฟ้าเป๋นฝนเนาะ ก๋านกระจายเสียง ก๋านเชื่อมสัญญาณ ก็อาจจะล่าจ๊าไปหน่อย ก็มาช้าดีกว่าไม่มา เวลาขณะนี้ก็ 6 โมงป๋าย ผ่านไป 15 16 นาทีละ ก็จะได้น้อมนำเอาธรรมะมาฝากฝังญาติโยมก่อนเนาะ พูดพร่ำทำเพลงนักก็จะเสียเวลาของก๋านฮับฟังของญาติโยมศรัทธา วันนี้ก็ลิงก์สัญญาณไปทั่ว ประมาณ 20 กว่าสถานี ดังตี้ได้ประกาศไป ต้องขอกราบขอบพระคุณในเมตตาบารมีของผู้อำนวยการสถานีทุกๆ สถานี ตลอดจ๋นต้านผู้อำนวยการใหญ่ก็คือต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีคลื่นสีขาว และแม่ข่ายหลักผู้ปิดทองหลังพระ ก็คือต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ เฝ้าสถานีตลอด 24 ชั่วโมง ไม่ได้ไปตี้ไหน ก็มีความอ่อนหิวแอนเพลีย ก็เป๋นก๋ำลังใจ๋เนาะ ด้วยความฮักในก๋านเผยแผ่พระพุทธศาสนา เฝ้าสถานีของวัดฝายหินก็ดีนี่ ถ้าไฟบ่ดับนี่จะได้ยินตลอด ตลอดจ๋นของคลื่นสีขาวเฮานี่ก็เหมือนกั๋น และคลื่น 96 ของวัดยางกวงก็ทุ่มพละก๋ำลังเปื้อปี้น้องศรัทธานาบุญเฮา ก็ดังตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมได้บอกไป ญาติโยมอยู่ใก้ตี้ไหน ฟังจากสถานีใด ถ้าเป๋นไปได้ก็ไปเยี่ยมไปเยือนไปแอ่วสถานีพ่องเนาะ บ่ใจ้ไปแอ่วบ่ดายเน่อ เอามันนี่ไปตวยพ่อง ปู๋จากั๋นเตสน์กั๋นธรรม ปู๋จากั๋นน้ำก้าไฟ จ้วยสถานีเปิ้น ตี้เฮาได้ยินแจ้วแจ้วแจ้วนี่ก็ แต่ละสถานีก็ต้องมีค่าใช้จ่าย อันนี้เปิ้นบ่ได้บ่นนะ แต่ตุ๊ลุงก็บอกหื้อญาติโยมศรัทธาเฮาจ้วยก้าน้ำก้าไฟก้าหยังเปิ้นเน่อ ต๋ามจิตเจตนาศรัทธา บ่ได้มาบังคับเน่อ ก็บอกบุญกั๋นไปอั้นน่ะ อยู่ตางน่านกา ตางลำปางกา ตางเจียงใหม่เฮานี่กา ตางสันป่าตอง หางดง แม่วางหมู่นี้ ตี้ได้ยินสถานีอยู่ตี้ใก้ๆ ก็ไปร่วมโมทนาบุญตวยเปิ้น ฮอมกั๋นไปคนละเล็กละน้อยเปื้อความอยู่รอด เพราะว่ายุคโควิดนี่ซ้ำฮ้าย แต่ละสถานีก็ต้องหาค่าใจ๊จ่าย ก้าน้ำก้าไฟ ก้าเจ้าหน้าตี้ ก้าบำรุงเครื่องเสียง บำรุงเครื่องส่งหมู่นี้ ก็ฝากไว้เน่อ กับญาติธรรมเฮาทุกท่านทุกคนตวย เอาละ วันนี้ก็มาฟังกั๋นต่อในเรื่องของกำพร้าหมาดำ นิยายธรรมตี้มีสาระคติข้อคิด ตี้ได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง จบกั๋นไปละสี่ผูก วันนี้จะขึ้นผูกตี้ห้า เรื่องราวในต๋อนก่อนก็มาเถิงตี้โพธิสัตว์เจ้าได้ออกบ้านออกเมืองไปก๊าไปขายกับปี้เขยตึงหกคน ปุ้นต๋อนนี้ไปเถิงตี้เมืองสุตตะนคร พญาเจ้าเมืองสุตตะราชาได้อนุญาตป๋งปัน เปิ้นไปเถิงเมืองเปิ้นก็ไปจอดตอดสมอ แล้วก็นำปาเครื่องบรรณาก๋ารไปเข้าเฝ้า ไปขออนุญาต อันนี้เป๋นธรรมเนียมเน่อ ไปบ้านต้าน ไปลามาไหว้ เนี่ย ตี้เฮาใจ๊เป๋นวัฒนธรรมประเพณีเมืองไทยของไทยเฮามา บ่ว่าจะไปตี้ไหนก็จ้าง ลูกหลานก็เหมือนกั๋น ไปบ้าน ไปแอ่วหาบ้านเปื้อน บ้านฝูง บ้านฟง บ้านแฟน อย่างบ่ฮู้อะ ไปเถิงก็ต้องไปกราบ ไปไหว้ป้อแม่เปิ้น หรือผู้ปกครองเปิ้น ไปรายงานตั๋ว จะปิ๊กเน่อก็ต้องบอกต้องลา พระเจ้าพระสงฆ์องค์เณรก็เหมือนกั๋น ไปวัดไปวา จะไปแอ่วหาพระเปื้อนตุ๊เปื้อนกา ไปเถิงก็ต้องไปกราบไปไหว้ต้านเจ้าอาวาสเปิ้นก่อน ตุ๊เจ้าหลวงเปิ้น หรือผู้ปกครองวัด ไปบอกไปลา ไปบอกไปกล่าวเปิ้น ใจ้ ไปแผวก็ขลักกักเก๊กเข้าในห้องปู้นแหละ อุกอิกอุกอิก ก็จะปิ๊กก็ปิ๊ก อันนี้ไปบ่ลามาบ่ไหว้ ใจ๊บ่ได้ ตึงเขยตึงหกคน รวมตึงโพธิสัตว์เจ้าตุ๊กตะเนี่ย ก็ไปก๊าไปขาย ก็ไปบอกกล่าวว่ามาจากตี้ไหน มาจากเมืองใด มีความประสงค์อันใด พญาเจ้าเมืองสุตตะราชาเปิ้นก็อนุญาต พออนุญาตเสร็จ ตังเขยก็มาอู้มาจ๋ากั๋น เออ บ่าเดี่ยวนี้เปิ้นอนุญาตแล้วเน่อ เฮาจะได้ก๊าได้ขายกั๋น หมู่นั้นก็มาจัดแจ๋งของตี้จะไปก๊าไปขายต๋ามกาดต๋ามดี ก็ไปแอ่วผ่อก่อน ไปผ่อสถานตี้ ไปหั้นไปนี่ก่อน ส่วนโพธิสัตว์เจ้าเฮาปู๊นสดไปต๋ามบ้านต๋ามจอง ต๋ามซอกต๋ามหยังต่างๆ ก็ไปปบไปปะใส่แม่ย่า แม่อุ๊ยเน่อ กำเมืองเฮานี่ก็แม่อุ๊ย คนเฒ่า เปิ้นอยู่คนเดียว ก็เซาะว่าหากิ๋นต๋ามประสาของเปิ้นนั้นน่ะ พอได้ฮู้ได้หันตุ๊กตะโพธิสัตว์เจ้า ได้เข้ามาแอ่วมาเยี่ยมก็ดีใจ๋ อย่างตี้เกยบอกไป คนเฮานั้น ถ้าด้วยบุพเพ ด้วยบุญน่ะ มาวาสนาได้เกยฮ่วมกั๋นน่ะ หันปุ๊บมันก็เกิดจิตปฏิพัทธ์ อินดู ฮักใคร่ ถ้าคนมันบ่ใจ้ถูกจะต๋ากั๋นน่ะ หันปุ๊บมันก็ตึงจัง ทั้งๆ ตี้ยังบ่ฮู้จักกั๋น บ่ได้ฮู้จักหัวนอนปายตี๋น บ่ฮู้จักจื้อเสียงเรียงนาม หันหน้าบ่ได้มันก็บ่ถูก เปิ้นฮ้องว่าบ่ถูกจะต๋า แม่ย่ากับตุ๊กตะถูกจะต๋ากั๋น อู้จ๋ากั๋นไป ถามไปถามมา ตุ๊กตะโพธิสัตว์ก็บอกว่า โอ้ เฮามาก๊ามาขาย มาตวยปี้ตวยอ้าย ห้าคนหกคนตวยกั๋น แม่ย่าก็ฮู้ทราบความประสงค์ อู้ไปอู้มาก็ โอ้ แม่ย่าบ่มีหยังเน่อ ตี้จะเอาหื้อ เอาเป๋นบรรณาการ หรือว่าเอาค้าเอาขาย แม่ย่ามีอย่างเดียวคือหมาดำ หมาดำปอดดำปี๋ ดำชนิดตี้ว่า โอ้ ผ่อหาตี้ขาว ถ้าจะบ่มี มีก้าเขี้ยวตะบ่ฮู้ อยู่กับแม่ย่านี่ก็เมิน เป๋นหมาตี้ฮู้จิต ฮู้กำ ถ้ากำเมืองก็คือเป๋นหมาตี้กุ้น เขาฮู้จักฮักเจ้าของนี่เต๊อะ อันเนี้ยแม่ย่าจะเอาหื้อ เอามอบหื้อ เอาไปเลี้ยง ไปดู ไปผ่อ ไปกอยเน่อ เผื่อว่าจะได้เป๋นบุญ เป๋นกุศล หรือว่าเป๋นกุณ ผ่อกอยกั๋นไปตางหน้า ซึ่งในต๋อนนี้ก่ำลังมาปบมาปะกับแม่ย่า แม่ย่าจะเอาหมาดำหื้อ อันเป๋นตี้มาตี้ไปของเรื่องก๋ำพร้าหมาดำ วันนี้เจิญญาติโยมตังหลายเน่อ ติดต๋ามฮับฟังในผูกถ้วนตี้ 5 ว่าเรื่องราวของก๋ำพร้าหมาดำจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟัง แล้วต๊ายรายก๋านก็ก้อยมาอู้จ๋าประสานหน้าไมค์ตั๊กตายกั๋น ปอควรแก่กาลเวลา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตาติยะธัมมะเตสะนา สุนักขะกัณหา ฟังดูราต้านตังหลาย ตังญิงจาย ถัดลำแล้วแถวเฒ่า ได้ฟังธรรมพระพุทธเจ้า ผูกถ้วนตี้ 4 ก็จบลงไปแล้วเล่า มีใจ๋ผ่องแผ้วจื้นเจยบาน บัดนี้มาเถิงยังผูกถ้วนตี้ 5 แถมเล่า เจิญญิงจายหนุ่มเฒ่า อิงเติกเต้าดาฟังแลนา ปาฏิกะหะ สุนักขะกัณหัง ยามเมื่อเจ้าจายตุ๊กตะโพธิสัตถา ได้ยังหมาตั๋วดำปอด อันเป๋นยอดแห่งหมาตังหลาย อันอี่ย่าเอามาถวายไว้หื้อ หากบ่ได้ซื้อตี้ใดมา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัพพัญญู พระพุทธเจ้าจักไขอัฏฐะ ปางเมื่อมหาสัตว์เจ้า จักกลับคืนเมือสู่สะเปา มาหื้อแจ้งแก่ภิกขุตังหลาย อัฏฐะก็กล่าวเป๋นนัยยะกถา ว่า สัตตะสหัสสัง นกะเร สัพพันโต อิวะ ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย กันว่ามหาสัตว์เจ้าได้ยัง หมาดำปอดตั๋วนั้นแล้วก็มีใจ๋โจมจื้นยินดี เหมือนประดุจจะดังจักได้นั่งกิ๋นบ้านกิ๋นเมืองนั้นแล ยามเมื่อมหาสัตว์เจ้า ได้ยังหมาดำปอดตั๋วนั้นจากย่าเฒ่าแล้ว อุปกุณหัง อุตริตวา ก็อุ้มเอายังหมาดำปอดตั๋วนั้นลงสู่ยังสะเปา ยามเมื่อปี้เขยเฮาตังหกหันยังมหาสัตว์เจ้าอันเป๋นเขยละอุ้มเอาหมาดำขึ้นจากสะเปามาดังอั้น หาสิสัตตัง กัตวา เขาตังหกเขาก็มีเสียงตลกใค่หัวมากนัก อาหะ ก็กล่าวเซิงมหาสัตว์เจ้า ว่าเปิ้นตังหลายไปก๊าไปขายซื้อเอาแต่ของมีประโยชน์จะนะ ควรก๊าควรกิ๋น มีทรัพย์สินเงินคำ เป๋นต้นนี้ สังมาซื้อเอาหมาตั๋วดำนี้นา จักวิเศษดังฤๅจา ปานดั่งหมาดำอย่างนี้นา ในเมืองจ๋ำปาของเฮาหากมีเป๋อเลอเป๋อเต๋อแต๊นา สังบ่เอามาเลี้ยง เขยตังหกก็โจทนากั๋น ไปมาเซ็งแซ่จ๋าพับแผ่ด้วยหมาดำตั๋วนั้นของเยืองจันทร์มหาสัตว์เจ้า กั๋นว่าเขาตังหกจ่ายสินค้าอันมีในสะเปาเสี้ยงแล้ว อุปาสิตวา เขาก็พ่ายแผ้วไปกราบพญาสุตราจา เปื้อจะกลับมาสู่บ้านเมืองแห่งต๋น ในขณะบัดนั้นก็มีวาตะภัยมีลมอันแฮงปัดไกวเอาผ้าเสากระด้งสะเปา เป๋นอันเหลียวปันมากนัก ก็ไหลทะลักไปต๋ามกระแสน้ำมหาสมุทรอันใหญ่หลวงนั้น ประมาณว่าได้ 3 เดือน สัมปะโต อัตตโน นครัง ก็มาเถิงจิ่งเถิงยังเมืองแห่งต๋น และอัฏฐะ ในกาละยามนั้นหัวหน้าป้อก๊าสะเปา ก็ปากั๋นตอดสมอลงยังต้าวังหลวงตี้หั้น ก็ปากั๋นสลูดอาด้วยอมอกปืนไฟในต้าใหญ่ตี้หั้น ก็เป๋นอันมีเสียงสนั่นปั่นปื้น เหมือนประดุจจะฟื้นแผ่นดิน อโหด จะโยดจะปังนั้นจะแล ตังสุตวานาริโย อันว่านางตังหลายอันเป๋นปี้เขยหล้าแห่งนางสุปัจจา เขาก็ปากั๋นมาต้อนฮับยังผัวแห่งต๋นจุคนคน แล้วปากั๋นขนเอายังน้ำก๊าของขายอันผัวแห่งต๋นหากนำเอามาจากต่างบ้านเมืองไกล ของใผของมันไปสู่ยังตี้อยู่แห่งต๋นก็มีวันนั้นแล ตะมัตถังปะกาเสนโต สัตถาอาหะนายโก ปุทโธ อันว่าพระพุทธเจ้าต๋นเป๋นเก๊านายนำหมู่นำสัตว์เข้าสู่มหาเนรปาน จักไขอัฏฐนิตานแก่เจ้า เจ้าภิกขุตังหลาย ก็กล่าวเป๋นนัยยะคาถาว่า สุปฏิฏฐิเต ปัจจุกามะนัง ดังนี้ ภิกขะเว ภิกขุตังหลาย ตะตา ในกาละนั้นเมื่อนั้น สากัลยา อันว่านางแก้วสุปัจจา ราชธิดาผู้น้องหล้า ก็ลงไปสู่ต้าหลวงแล้ว พร้อมตังเขยแก้วหกคนนั้น ก็ไปต้อนฮับเอายังมหาสัตว์เจ้ายังต้าหลวงตี้นั้น อันเป๋นสามิกาจอโจ๋รแห่งนางว่าอั้น เมื่อนั้นมหาสัตว์เจ้า อันเป๋นผัวแห่งนางก็กล่าวว่า ภันเต ดูกราน้องฮักแก่ปี้เหย ก็ปี้ไปก๊าคราวนี้กับโดยเขยปี้ตังหกนั้น ก็บ่ได้สังอันใดมาสักอย่าง ได้แต่หมาดำปอดตั๋วเดียว ฉลาดเฉลียว หากแควนดีผะเสริฐยิ่งนำ รอดมาเถิงเติงยังเฮือนแห่งต๋นดังอั้น สาไอ้ย่า อันว่าย่าแห่งมหาสัตว์เจ้า หันยังหลานแห่งต๋นไปก๊ามาดังอั้น ก็มีใจ๋ปีติโจมจื้นยินดีมากนัก ก็กล่าวตักเซิ่งหลานแห่งต๋นกับโดยนางสุปัจจา เมียแห่งหลานต๋นว่า ตาตะนัตตา ดูราเจ้าหลานฮักแห่งย่า นับแต่หลานย่าไปก๊าสะเปาได้ 3 เดือนป๋าย อี่ย่าดาจักต๋าย กิ๋นบ่ได้นอนบ่หลับเป๋นเตื้อ กึ๊ดฮอดใจ๋ โอบเอื้อหายังแต่หลานย่าตุ๊กคืนวัน บัดนี้ย่าได้หันหลานมาเถิงบ้านแห่งเฮาแล้ว จิตใจ๋ผ่องแผ้ว ก็เพราะเป๋นบุญวาสนา ได้มาปะปบกั๋นแถมเล่า สูจุ่งปฏิบัติเฝ้าเป๋นผัวเมียกั๋น หื้อถูกต้องต๋ามฮ้องจารีตประเพณีบ้านเมืองมีแด่เต๊อะ ยามเมื่อสองละผัวเมียได้ยังมาดำปอดตั๋วนั้นไปหื้อย่า ไปหื้อย่าแห่งต๋นหันเจืออั้น อี่ย่าก็มีใจ๋อภิรมย์โจมจื้นยินดี จื้นสู้เหมือนจักเงินหมื่นตื้อคำแสน แล้วย่าเฒ่าผู้นั้นมันก็หามายังภาชนะอันงาม ใส่ยังข้าวหื้อหมาดำตั๋วนั้นกิ๋นว่าอั้นจะแล อาโก ปาณิโจ อันว่าป้อก๊าสะเปาตังหกเขาก็มาฟู่จาโจทนากั๋นไปมา ว่าเขยน้องหล้าของเฮานี้ เปิ้นไปก๊าต่างคนต่างได้สินก๊าอันเป๋นประโยชนะตุ๊กคนคน แต่ว่าโสกปะโน ใจ๋ตุ๊กตะ ปอยบ่ได้หมาดำมาเป๋นน้ำก๊า เป๋นดีใคร่หัวแต่ว่าดังอั้น ส่วนเขาตังหกนั้นก็เมื่อเถิงยังบ้านเมืองแห่งต๋นแล้วก็ปากั๋นเอาน้ำก๊าของขายอันได้ไปก๊ามาเป๋นกำไร แล้วต่างคนก็เอาเข้าของไปถวายเป๋นเครื่องปัณณาการแก่พญาเจ้าต๋นเป๋นป้อแห่งต๋นก็มีแลนา ส่วนว่าพญาพรหมทัตราชปิตาก็มากึ๊ดหาเอ็นดูยังเขยหล้าแห่งต๋นอันเป๋นคนพิก๋าน หาตี้อยู่อันเป๋นหลักฐานบ่ได้ จึงมีราชอาญาบังคับหื้อแป๋งยังเกหังยังเฮือนหื้อเป๋นตี้อยู่แก่เจ้า จายตุ๊กตะผู้เปียค่อมหน่อโพธิสัตว์เจ้า เขาตังหกก็ฮับเอาราชอาญาแห่งพญาต๋นป้อก็ว่าจะสร้างยังเฮือน บางพ่องไปหาเอายังเสาตงก๋อนเครื่องเฮือนนอน ตังมวลเขาป้อยบ่จวนกั๋นเอาใจ๋ใส่สักเต้าใด ถัดนั้นไปพญาต๋นเป๋นป้อจึงถามยังนางหน่อลาสุปัจจา ว่าดูราลูกฮักแก่ป้อเหย เขาตังหกนั้นไปก๊า ยังว่าจักได้น้ำก๊ามาถวายแก่ป้อปานดั่งผัวแห่งนางลานี้เล่า ก็เต้ามีแต่หมาดำปอดตั๋วเดียว มาหื้อป้อได้ฮู้หันว่าอั้น พญาต๋นป้อก็มีใจ๋อันเดือดฮ้อนมากนัก นางหน่อลาสุปัจจาก็นำเอากำอันนี้ไปบอกเล่าแก่มหาสัตว์เจ้า นางก็มีน้ำต๋าหลั่งปังลง เพราะเหตุพญาป้อตัน พญาป้อต๋นดุด่ามหาสัตว์โต อันว่ามหาสัตว์เจ้า หันยังเมียฮักแห่งต๋นฮ้องไห้มาดังอั้น จึงถามว่า ภันเต ดูราเมียฮักแห่งกูปี้เหย เมื่อกูปี้ฮ้องไห้เหตุอันใด หรือว่าเมียฮักแห่งกูปี้ถูกใผคนใด มาดูหมิ่นดูแควนอันจะหรือ เมื่อนั้นนางหน่อเนาสุปัจจาจึงบอกขียาอาก๋าน อันป้อต๋นดุด่าว่าอั้นว่าอย่างอั้น จึงบอกแก่ผัวฮักว่า ป้อพญาเป๋นเจ้า มีราชอาญาใจ๊หื้อเป๋นเจ้าเข้าไปสู่ป่าใหญ่ดงหลวง หื้อไปเซาะหากวางและเนื้อมังสาในป่าว่าอั้น น้องสั่งมาเอ็นดูและสงสารปี้เจ้า เจ้นล้ำเหตุว่ากูปี้เป๋นคนเปียก้อมไปบ่ได้ น้องปี้กึ๊ดยากตางใจ๋เจ้ากูปี้แต๊เน่อ น้องปี้จึงฮ้องไห้มาบอกหื้อกูปี้บัดนี้แด่เต๊อะ ตังสุตวา เมื่อมหาสัตว์เจ้า ได้ยินกำเมียฮักแห่งต๋นมาบอกกล่าวดังอั้น เจ้าก็เล่าลมปลอบใจ๋แก่เมียฮักแห่งต๋น ว่า ตาตา ตาตา ปิยะภริยัง ดูราเมียฮักแก่กูปี้เหย เจ้าอย่าได้ดาใจ๋เดือดฮ้อนไป เจ้นนักเต๊อะ มหาสัตว์เจ้าก็ก้นหัวลงแล้วก็ มหาสัตว์เจ้าก็ก้นหัวลงแล้วก็ม้อยหลับไป ปุณณติวเส ในวันลุนรุ่งเจ๊า นางแก้วสุปัจจา เมียฮักก็ลุกแต่เจ๊า มานึ่งข้าวหื้อสุกดีแล้วนา ก็หามายังแอบข้าวแล้ว ตกแต่งยังข้าวป๋าอาหารหื้อพร้อมแล้ว กับตังหมากเมี่ยงปูยา ใส่ไว้ในถุงแล้วมัดติดหลังม้าดำปอดตั๋วนั้น เจ้าก็จันลงจากเฮือนไป มีนางแก้วสุปัจจานำไปสู่ไปส่งเถิงปากตางตี้เข้าไปสู่ป่าใหญ่ไพรสน แล้วนางแก้วก็ปิ๊กปอกโหนคืนมาสู่เฮือนแห่งต๋น ก็มีวันนั้นแลนา เตสนาธรรมกำพร้ามาดำผูกถ้วนห้า ขอปลงวางลาไว้เปียงเต้าอี้ จักกล่าวจี้หื้อฟังผูกปายยังไปนา ผูกนี้บ่ต้า ขอจบลงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ กำพร้ามาดำผูกถ้วนตี้ห้า ก็จบปริปุณณังลงไปเนาะ ฟังกั๋นไปก็ม่วนไป อันเป๋นสาระคตินิยายธรรม เรื่องราวในต๋อนนี้ หลังจากตี้เขยตึงหก รวมตึงตุ๊กตะ ลูกหล้าเขยหล้า สามีของสุปัจจา ไปก๊าไปขาย ต่างบ้านต่างเมือง ปู๊นตี้เมืองของสุตราจานครของป้อพญาสุตราช จ๋นกระทั่งก๊าขายกั๋นเรียบร้อย ก็ได้ปากั๋นปิ๊ก ลาพญาเจ้าเมืองจ๋ำปา ปิ๊กสู่บ้านสู่เมือง มาเถิงบ้านเถิงจอง ก็เถิงต้าหน้าวัง จุดพลุ ส่งสัญญาณบอกหื้อตังบนว่ามาแล้วเน่อ หลังจากไปก๊าไปขายได้ 2-3 เดือนปิ๊กมาแล้ว กำนั้นก็เมียใผเมียมัน ญาติใผญาติมันเนาะ อย่างเฮา อย่างบ้านเฮานี่ก็ไปต่างบ้านต่างเมืองปิ๊กมาเนี่ย โอ้ ญาติใผญาติมัน แวดล้อมมาต้อนมาฮับ อันนี้ก็เหมือนเดียวกั๋น ภรรยาตึงหกเขย ก็มาต้อนฮับ ส่วนสุปจา ซึ่งเป๋นภรรยาของตุ๊กตะเปี้ยก้อม พร้อมตึงแม่ย่า ก็มาฮับ แต่รอหื้อหมู่นั้นเปิ้นฮับของเปิ้นหมดก่อน จ๋นสุดท้าย ลงเฮือไป ก็หันโพธิสัตว์เจ้าตุ๊กตะเปี้ยก้อม อันเป๋นผัว อยู่ในเฮือก็ลงไป โอ้ ปี้ได้หยังมาพ่องฮะ ไปก๊าไปขาย เงินคำกำเกื้อได้หยังนักก่อ มา จะจ้วยกำ จ้วยหอบ จ้วยอุ้มขึ้นต้า ตุ๊กตะบอกว่า โอ้ น้องเหย ไปคราวนี้ ได้ของโปรดมาอย่างเดียว ได้หยังอะ นั่นเหรอ เดี๋ยวผ่อหมาดำ หนังก๊อกงอก ผ่อหน้าปิ๊ก เออ ได้มาตั๋วเดียวเตี้ย อันเนี้ย ของก๊าของขาย แทนตี้เปิ้นจะโขดจะเคียด เปิ้นบ่โขดบ่เคียดเน่อ สุปจาก็บ่ว่าใย แม่ย่าก็ โอ้ ดีละ ดีละ ได้หยังมาดีกว่าบ่ได้สักอย่าง เถิงจะเป๋นหมาก็จ้างมันเต๊อะ ก็ปากั๋นปิ๊ก แม่ย่าก็เซาะข้าวเซาะน้ำ เอามาหื้อหมา อยู่ตวยกั๋นมาจ๋นกระทั่งวันนึ่ง ป้อพญาก็ว่า เอ๊ะ ลูกไปก๊าไปขายกั๋นมา ปิ๊กมาหมดละ หมู่นั้นเปิ้นก็เอาข้าวของสัมปติ เครื่องบรรณาการมาหื้อ อันลูกหล้าเฮายังหายเสร็จ บ่อ้ายยังดักปิ้ง บ่หันสักอย่าง ก็เลยฮ้องลูกสาวสุปจาไปเฝ้า สุปจาก็ไปเฝ้าไปกราบทูลว่า โอ้ บ่ได้หยังป้อเหย ได้ก้าหมาดำ ถ้าเป๋นคนป้อ มันเอามาหาป้อ เอาหยังหมาเอง แต่ว่านี้มันเป๋นในธรรมเปิ้นว่า เออ ป้อก็บ่ว่าใด แต่แฝงอยู่ จะว่าเคียดก็เคียด เปิ้นไปก๊าไปขายได้เงินได้คำ อันนี้ซื้อหมาดำมา เอามานี่หยัง ก็เลยบอกหื้อลูกสาวสุปจาแก๋มเดือดเนาะ ตำหนิไปพ่อง สุปจาก็ไปบอกหื้อป้อ ก็ไปบอกหื้อโพธิสัตว์เจ้า ผัวตั๋วเก่าน่ะ ว่าเป๋นอย่างนั้นอย่างนั้น แล้วป้อก็จะหื้อไปเซาะเนาะ ป้อจะหื้อเข้าป่า ไปเซาะหากวางหาฟานหยังบ่ฮู้เอามาหื้อ โพธิสัตว์เจ้าตุ๊กตะก็ โอ้ เป๋นหยัง ไปก็ไป เปิ้นหื้อเยียะก็เยียะ เปิ้นสั่งมาเฮาก็เยียะไปต๋ามกำสั่งของเปิ้น ตกได้เวลามา สุปจากับแม่ย่าก็เอาข้าวหื้อหมากิ๋นอิ่ม แล้วก็มาแป๋งห่อข้าวห่อน้ำหมากเมี่ยงปูยา เครื่องเดินตางหื้อเต๊อะ ก็เอาปกผ้าใส่หลังหมาดำ เปื้อตี้จะส่งไปเถิงตุ๊กตะเข้าป่า เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป สุดท้ายฮ้ายจะกลับเป๋นดี เปิ้นถึงบอกว่าหันเปิ้นตุ๊กข์ยากจะไปดูแควนเปิ้น โดยเฉพาะปี้อ้ายปี้เขยตึงหกคนนะ โอ้ ก็สบประมาทดูแควนอยู่ ต้านตังหลาย เฮาเป๋นจาใดหื้อภูมิใจ๋ในสิ่งตี้เฮาเป๋นตี้เฮามีนะ เถิงแม้นร่างก๋ายจะเปี้ยจะพิกลพิการจาใด ใผจะว่าจาใดก็จ้างเต๊อะ บ่ต้องไปสนใจ๋ คะแนนจิตใจ๋เฮามั่นคง จิตใจ๋เฮาเป๋นบุญเป๋นกุศล บางคนนั้นหน้าต๋าดี รูปร่างดี แต่จิตใจ๋ดำ บางคนนั้นรูปร่างหน้าต๋าเปิ้นบ่สมประกอบ แต่จิตใจ๋เปิ้นประเสริฐ เนี่ย เฮาวัดก๋านวัดคน จะไปวัดกั๋นตี้หน้าต๋า จะไปวัดตี้บุคลิก ต้องดูพฤติกรรมต่างๆ ดูตี้จิต ดูตี้ใจ๋ คบกั๋นไป เปิ้นว่าคบกั๋น 3 วัน 7 วันยังบ่เป๋นตี้อวดเตื้อ 3 ปี๋ 7 ปี๋ยังบ่เป๋นตี้อวดเตื้อ ต้องคบกั๋นไปเมินๆ ผ่อกั๋นไปเมินๆ เดี๋ยวมันตึงจะออกมาคนเดียวมัน อย่างกำพร้าหมาดำต๋อนเนี้ย แม้แต่เป๋นหมา แต่มันจะมีความซื่อก้า จะเป๋นใดกา ก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปปู๊นเน่อ วันปุ๊ดหน้าติดต๋ามฮับฟังกั๋นต่อไป วันนี้ก็ขอโป่งวางไว้แต่เปียงเต้าอี้ ในวันตี้ 5 วันปุ๊ดหน้าก็ฟังผูกตี้ 6 ตี้ 7 เป๋นลำดับไปเน่อ ขอบพระคุณทุกท่านตี้ได้ติดต๋ามฮับฟังและฮับชมทั้งจากสถานีวิทยุ และก็จากตางเฟซบุ๊ก ต๋อนนี้โยมปัทมาเข้ามาฮับชม กราบนมัสการเจ้าตุ๊ป้อ สาธุ อนุโมทนาเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋น วันนี้ก่อนตี้จะเปิดหน้าไมค์ ก็ขออนุโมทนาขอบคุณกับญาติโยมญาติธรรมเฮาเน่อ ดังตี้อาตมาภาพได้ประชาสัมพันธ์เจิญจวนมวลญาติธรรมสาธุชนเฮา เถิงแม้นจะเป๋นยุคโควิด แต่เฮาบ่วิดก๋านสร้างบุญกุศลเน่อ สร้างกั๋นไปเต้าตี้เฮาทำได้ บ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนครอบครัว ทำแล้วเฮามีความสุขบานบันใจ๋ โอ้ ก็ยังมาหม้อเนี่ย ใผเนี่ย กำเดียวก่อนเนาะ ยังบ่ฮับเน่อ รอกำเดียว ยังไม่เปิดหน้าไมค์นะ รอฟังก่อนว่า ต๋อนนี้ก่ำลังอู้ก่ำลังจ๋าอยู่ ใจ๋เย็นๆ เวลาเหลือแถม 10 นาที กำเดียวก่อน ยังบ่ได้เปิดหน้าไมค์เตื้อ ฟังก่อนเนาะ ถ้าเปิ้นบอกว่า เออ ใผจะอู้ตวยก็ก้อยอู้เน่อ อันเนี้ยเวลาหื้ออู้ บ่อู้ หายแซบ มันเตี้ย เอา ใผจะโทรตวย ดักปิ้ง ก่ำลังอู้ฟังโทรเตื้อ มันปุ๊ดไปเหียเน่อ เข้าใจ๋ต๋ามนี้ เนี่ย มันอู้ไป มันมีสลิปนะ มันจั่งลืม ก็ตางวัดได้สร้างบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ ตลอดจ๋นปิดทองหลวงป้อพระเจ้าตังใจ๋ ดังตี้ข่าวสารตี้นำมาแจ้งเน่อ ก็น้อมเอิ้นเจิญจวนศรัทธานาบุญเฮา สร้างบุญญาบารมีไปต๋ามก๋ำลังศรัทธา บ่มีเฮาก็ตั้งจิตอธิษฐานร่วมบุญตวยกั๋น ในต๋อนนี้เจ้าภาพปิดทองฉัตรบริวาร ยิ่งอย่างถือว่าฉัตรบริวาร เพราะฉัตรใหญ่องค์ใหญ่ เจ้าภาพก็คือคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เปิ้นเป๋นเจ้าภาพไป ส่วนบริวารก็จะมีอยู่แปด เป๋นพระธาตุบริวารและฉัตรสัพพทน ต๋อนนี้ค้างเจ้าภาพแถมสองสามตั๋วเน่อ ท่านผู้ใดจะร่วมเป๋นเจ้าภาพเจริญปอน และนอกจากนั้นมหากุศลปางใหญ่ปางหลวง เฮาจะได้สร้างยอดฉัตรทองคำ ถวายพุทธธรรมสังฆปูจาพระธาตุเจ้าเจดีย์ อาตมาภาพตุ๊ลุงได้ตั้งสัจจะอธิษฐานว่าใค่สร้างยอดฉัตรเป๋นทองคำ จะได้กี่บาทกี่วิ่นก็สุดแล้วแต่ เปื้อถวายไว้ ต๋อนนี้ได้เจ้าภาพก็มีตุ๊ลุงอาตมาเนี่ย 1 บาท แล้วก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ 1 บาท นอกนั้นญาติโยมเฮาก็หื้อฮอม ใผจะฮับเป๋นสลึง เป๋นวิ่น เป๋นบาทเน่อ เหมือนดังตี้เฮาหล่อหลวงป้อพระสิงห์คำ ก็สำเร็จสำเร็จไปละ ต๋อนนี้จะหล่อยอดฉัตรเจดีย์ทองคำ ก็น้อมเอิ้นเจิญจวนมวลศรัทธามหาชน มวลหมู่มิตรตังหลายเน่อ ใผจะฮ่วมเต้าใดก็ได้ แจ้งเข้ามา จะได้ร่วมเป๋นเจ้าภาพตวยกั๋น อ่ะ เอาละ เปิดหน้าไมค์หื้อได้อู้ได้จ๋า ใค่อู้ตวยตุ๊ลุงแล้วเนาะ โทรเข้ามาก่อน อ้าว โทรเข้ามาได้เน่อ วันนี้สัญญาณทั่วไปตั้งแต่น่าน ก่ำลังจะรถมาแล้ว ไอ้เบล ไอ้เบล อ้าว เจริญพรพี่เบล กราบนมัสการหลวงลุงครับ โอ้ ฮ้องหลวงลุง บ่อู้ตวยแล้วเฮ้ย ฟังอยู่นะครับผม ครับ ฟังให้กำลังใจนะครับ ครับ อันนี้มาอู้ วันนี้อย่ามาแปลก วันนี้มาเป๋นไทย นมัสการนะครับ อยู่ประตูเชียงใหม่ครับ วันนี้เป๋นไทยกา วันนี้เป๋นภาคกลางครับ เราอี้ อันนึกว่าจะฮอมทองสัก นึกว่าวันนี้คนไทยจะฮอมทองสัก 3 บาท นี่เป๋นไอ้เบล นั่นแหละ สาธุ ฮ้องหลวงลุงแดง ใค่บ่าเงกจดหน้าผากสักกำเนาะ อยู่ใก้โดนบ่ากอกนี่ เจริญปอน อยศาลา เออ ห้อยสันแดง ห้อยศาลาเลย เออ ฟังกู้เจ้าตุ๊กตุ๊ก สาธุ อนุโมทนาเนาะป้อเนาะ ครับผม ห้วยผาแดง อำเภอลี้ อ้าว สายต่อไป เจริญปอน ต่อไปอีก 10 นาทีเนาะ ฮัลโหล วันนี้ท่าน ผอ. 104 ใจ๋ดี หื้อต่อ 10 นาที แต่คลื่นสีขาวหื้อตึก 6 โมง ไม่เป็นไร อันนี้เปิ้นทดเวลาบาดเจ็บ อันเนี้ย ผอ. เปิ้นมีนัดอันนี้นะ จะหื้อกี่ชั่วโมงก็ได้ ขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์วิศวัฒน์เนาะ เปิ้นไลน์มาบอก ต่อไปอีก 10 นาที นี่ลง หื้อต่อเวลา ทดเวลาบาดเจ็บ ก้าลูกขวาย อ้าว เจริญปอน ป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ ไหว้สาครับ วันนี้พี่ออกมาแปลกอะ วันนี้ เออ วันนี้มาแปลกอยู่ ถ้าอยู่ใก้โดนบ่ากอกละ โอ้ กำเมืองเนี่ย กำมันแน่นอกแน่นใจ๋ดีอะ วันนี้เปิ้นแซว เปิ้นแซว เนี่ย เปิ้นแซว กำเมืองเอาไว้ กำเมืองเอาบ่อู้เลย จะอู้อะ ครับ เปิ้นแซวตุ๊ลุงยามเจ๊า ฮัลโหล เออ แซวยามเจ๊า ใค่โดนบ่ากอกเมื่อเจ๊า โอ้ นี่หลุดไปละ อ้าว เข้ามาใหม่ อ้าว เจริญปอน อาจ๋ารย์หลวงป้อครับ อ้าว สวัสดีครับ ใผเอ่ย จันทร์ขี้เหล็ก จันทร์ขี้เหล็กครับ จันทร์ขี้เหล็ก ตี้ไหน อ๋อ จันทร์ขี้เหล็ก เวียงป่าเป้า จันทร์ขี้เหล็ก เวียงป่าเป้า ครับ สาธุ อนุโมทนาเนาะ ปี้น้องเวียงป่าเป้านี่เปิ้นแฟนคลับนะ ครับ ครับ เออ มาละหั้น ป้อบุญธรรมมาละหั้น สาธุเนาะ เจริญปอน ครับ ครับ อ้าว เจริญปอน ครับ ไหว้สาครับ ครับ สายเวียงป่าเป้าว่าจะได้ทองกี่บาท เวียงป่าเป้าเนี่ย ครับผม บ่ได้เถิงบาทเถิงเฉิง แต่ได้ร่วมไป 1,000 บาทครับ ฮะ ได้ร่วมไป 1,000 บาทครับ โอ้ โมทนาหมาน หมาน หมานมาเจ้านี่ เดี๋ยวให้ลูกสาวโอนให้นะครับ ได้เลย สาธุ อนุโมทนาเนาะ ครับ เจริญปอน สาธุ สาธุ โยมป้อบุญ โยมป้อบุญธรรม สังคำฟั่นจากเวียงป่าเป้า อ้าว ร่วมโมทนา อ้าว เจริญปอน ร่วมโมทนาบุญ ซื้อทองคำ 1,000 บาท เอ้ย แม่จะไปเปิดอันนี้ก่ะ เสียงอัน ขอปิดก่อนเนาะ อันเสียงวิทยุเฮาอู้โดยป้อบุญธรรมเข้ามานี่แยก แยก แยก กรุณานะ สัญญาตั้งหลายครั้งแล้วนะ หญิงหญิงชายชายทั้งหลาย เวลาจะอู้โทรศัพท์นะ หลวงป้อท่านพระครูอภิวัฒนวิกรมเปิ้นก็เดือดนะ เวลาจะอู้โทรศัพท์นะ ขอให้หรี่วิทยุลง แล้วก็ฟังจากโทรศัพท์เน้อ ถ้าจะอั้นมันหยืกหยืก เสียงตะกี้ใก้แม่สายใหม่มันย้อน เอาใหม่ เข้ามาใหม่เน้อ 0817836540 ขอบคุณเน้อ โยมป้อบุญธรรม สังคำฟั่น พร้อมครอบครัวจากเวียงป่าเป้า ร่วมโมทนาบุญกองทุนซื้อ บริจาคหรือว่าซื้อทอง เพื่อตี้จะสร้างยอดฉัตรเจดีย์ทองคำ อ้าว เข้ามาใหม่ 0817836540 โยมปัทมาเน้อ จ้วยกั๋นเน้อ เซาะซื้อคนละวินสองวินเน้อ จะได้ร่วมเป๋นเจ้าภาพยอดฉัตรทองคำ เจริญปอน ขอสาธุ เออ เจริญปอน ฟังอยู่เลย เออ อู้เวยๆ อู้เวยๆ นอนอยู่กั๋นเนี่ย เออ เวย เออ ว่าฟังบ่ฮู้เรื่อง แม่บัวคำมาจากเวียงหนองล่องเจ้า เออ แม่บัวคำจากเวียงหนองล่อง ฟังชัดเจนเจ้า อี้เนาะ เจ้า เออ อี้กะ ถ้านอนหลับอยู่นี่ ฟังอู้เนี่ย ปออยู่ในตี้นอน เดี๋ยวเย้ยๆๆ ฟังบ่ฮู้เรื่อง ปกงกหัว ปกงกลุกเหียกำกะ ไปนอนอู้ตวย มันฟังบ่ฮู้ ตุ๊เจ้านั่งกกงกนี่ ลุกเหียกำ กำมะกะ ตั้งสติดีๆ เอา เข้ามาใหม่ 0817836540 โยมปี้ปัทมาเน้อ สร้างกุศลตวยกั๋น หลายคู่หลายคนตี้เข้ามาในเฟซบุ๊กก็ดี จากวิทยุก็ต๋าม อ้าว เข้ามา ใผจะอู้ตวย เหลือเวลาอีก 2 นาที ในส่วนของคลื่นสีขาว ส่วนคลื่นของ 104 เหลือแหม 10 นาที ใผจะอู้ตวยเข้ามา 0817836540 เจ๊านี้ปัทมะ แหกบุญ มีป้อบุญธรรม พร้อมลูกหลานจากเวียงป่าเป้า ร่วมโมทนาบุญ เพื่อสมทบในการซื้อทองคำ จัดสร้างยอดเจดีย์ 1,000 บาท ขอขอบคุณเนอะ ก็เดี๋ยวก็ส่งของที่ระลึกไป ตะกี้ก่ำลังนั่งเขียนลืมไปละ เจริญปอนโยมแม่จันดี นมัสการ แต่ว่าไฮ่ลาเนาะ แต่ว่าไฮ่ลาน่ะบ่ออก ใผว่าตะวาลา ตะวาก็ออกอยู่โล ฮะ ตะวาก็ออกอยู่โล เออ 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 หลับลืมตื่นก้าแม่ เหมือนตี้หลับลืมตื่น มีอยู่วันตี้บ่ออกแล้วกั๋น วันก่อนนะก้า วันลืมไปละ มีวัน ตะวาออกก้า อันสายเหนือนี่ต๋าตุยเนี่ย เออ อันเปิ้นต้องตรงเวลา แต่อันของ 104 นี่ ท่าน ผอ. คุมเองเหรอ เปิ้นจะหื้อเวลาเต้าใดก็ได้ หมู่นั้นต้องต๋ามมติของเปิ้น เถิงเวลาปุ๊บเปิ้นก็ตัดละ อย่างของอันเนาะ วัดหนองก๋าย เพราะเปิ้นจะมีคิวรายการอื่นจะจ่อ ล้ำบ่ได้ ของ 96 ก็เหมือนกั๋นนะ เถิงปุ๊บ ตัดปั๊บเลย แต่ของ 104 นี่ ผอ. เปิ้นคุมของเปิ้นเอง เออ เปิ้นจะหื้อเวลา ต๋อนนี้เปิ้นทดเวลาบาดเจ็บหื้อ 10 นาที 104 อ๋อ เออ สาธุเนาะแม่เนอะ เออ ต๋ามก็เด้อ เออ เอาเลยต๋ามสบาย สาธุ สาธุ เฮงเฮงรวยรวยเด้อ เจ้า เจ้า สาธุ เออ สมเด็จเจดีย์ วัดเจดีย์ เจดีย์แม่ครัว วัดเจดีย์เปิ้นก็แป๋งกุฏิสงฆ์เนาะ โอ้ หลวงป้อเปิ้นแป๋งพิถีพิถันงาม เฮือนใหม่ เมินบ่นานเปิ้นจะได้อยู่ละ ของเฮายังเป๋นหือเป๋นอือเตื้อ ยังบ่ได้วางศิลาฤกษ์เตื้อ นั่นเป๋นโครงการระยะยาว ในส่วนของตางคลื่นสีขาว ต๋อนนี้ก็คงจะล่ำลากั๋นอยู่เนอะ ปี้น้องญาติโยมตี้ฟังจากคลื่นสีขาวทุกคลื่น ก็ขอกราบขอบพระคุณต้านผู้อำนวยการสถานี และขอบพระคุณ กราบขอบพระคุณต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมด้วยเนอะ 7 โมงละ ตางคลื่นสีขาวคงจะตัดเข้าสู่รายการปกติของเปิ้น ต๋อนนี้ก็อยู่กั๋นตี้ 104.50 ส่วนสถานีอื่นๆ ก็คงจะปรับเข้าไปตางรายการปกติของเปิ้น 104 ต่อไปแหม 5 นาที ถ้ามีใผโทรก็จะออกก่อน ต๋อนนี้ทดเวลาเผื่อใผอู้กับตุ๊ลุง ใผฟังจาก 104 อ่ะ เข้ามา มีอยู่ก่อ ถ้ามีอู้คนเดียวแอบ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 ก็เสียเวลา เดี๋ยวจะได้เข้าตางสถานีต่อไป 0817836540 ตุ๊ลุงอู้จะเอี้ยะเนอะ ญาติโยมตังหลาย ได้มีพิษ ได้มีภัยหยังกับใผ อู้แบบสบายสบาย ส่วนมากก็จะหยอกล้อเล่นศรัทธา บ่ได้มีเจตนาจะไปว่า โอ้ ตุ๊เจ้านี่สวก อาจจะอู้หวานละไปก็บ่จ้าง อู้จะเอี้ยะ จิตใจ๋เป๋นจะใดก็อู้จะนั้นเนอะ อ้าว อ้ายเบี้ยวว่าใดรอบสอง ครับ ให้กำลังใจรอบสองครับ โอ้ โอ้ ก็นึกว่าอย่าทองอีก เออ สาธุ รอบสองนะครับ สาธุ สาธุ ขี้คร้านได้ยินกำไทยอะ ไปอู้ไทยกาดปู้นหน่อย ไปมาอู้ตั๋วนี้นะจัง เจริญปอน แม่ปานี เจ้า ฟังอยู่เจ้า เออ นึกว่าบ่ฟังอี้วันนี้ ฟังเจ้า เออ สาธุ อนุโมทนาเนอะ ในส่วนของตางอันเฟซบุ๊กก็ขอล่ำลาตี้อี้ก่อนเนาะ เดี๋ยวก็ปะกั๋นต่อไป ก็อยู่กับศรัทธาในสถานีแหมสักกำ ก็จะได้หมดเวลา ขอล่ำลาตางเฟซบุ๊กก่อนเนาะ วันพูกก็ปะกั๋นใหม่ อ้าว โอ้ ว่าจะใดแหม สายหลุดเจ้า เออ อู้บ่จบเต๊อะกะ หืม สงสัย มันหยังแหม เอาว่ามา ฝนตกเจ้า ฮะ ฝนตกก็ว่านะ เออ เออ เออ